瑞士傳出隨機攻擊事件，有一个瑞士佮土耳其雙重國籍的查埔人，佇咧車頭大廳是舉刀仔烏白刣，造成三个人著傷。因為這个查埔人佇犯案進前，閣有大聲喊口號，也有相關的前科，警方是已經認定這樁事件是恐怖攻擊。禮拜早起8點半左右，有瑞士佮土耳其雙重國籍的兇手，31歲的內斯普德德萊爾，佇咧蘇黎世州北爿溫特圖爾車站的大廳佮巷路舉刀仔共人攻擊，造成三个瑞士男性著傷，其中一个52歲的男性是重傷。兇手隨予警方共掠起來，因為真濟目擊者指出，伊佇咧犯案的時，捌大聲用阿拉伯語喊出真主至大，閣加上兇手有相關的前科，蘇黎世警方共事件定做是恐怖攻擊。 Man hat nachher vor Ort auch bereits aufgrund von der Situation hat man gesehen, dass das Motiv von dieser Tat, dass man das im Bereich von Radikalisierung und Extremismus suchen muss. 根據瑞士警方的資訊，兇手德德萊爾佇溫特圖爾大漢，這幾冬來大多數的時間攏是佇咧土耳其，犯案進前才拄轉來到瑞士。德德萊爾早佇咧2015年就捌因為散布極端組織伊斯蘭國 IS 的宣傳片，予人調查，而且佮當地一間涉嫌煽動冤仇的清真寺關係誠密切。伊佇咧25捌因為言行錯亂，予人送入去病院，也毋過病院27評估伊無危險性，所以予伊出院。毋過隔兩工就犯案啊。 Dass es auch eine Art wie einen Kippmoment gibt in dieser Geschichte, nämlich der Moment, wo in der IPW jemand entschieden hat, dass er weder fremd noch selbstgefährdend ist. Wieso das dort so entschieden wurde, ist, das entzieht sich unserer Kenntnis, aber offensichtlich ist die Einschätzung falsch. 案發的時，現場拄仔好有一群校外教學的小學生經過，一个勇敢的查某老師第一時間擋佇咧學生頭前保護囡仔，予大家誠懊惱。也若警方佇咧接著報案了後，5分鐘內也趕到現場壓制，而且掠著嫌犯，予傷害袂閣進一步擴大。公視新聞，景元慶編譯。